실사용 리뷰 기준으로 상품 구매에 도움이 될 만한 정보들을 제공드리고 있는 리정남입니다. 오늘 알아볼 상품은 바로 캠핑 장작입니다. 그럼 바로 알아보겠습니다. 5위는 지피니 참나무 장작입니다. 간단한 캠핑용으로 좋은 제품으로 착화제 포함되어 있고 국내산 참나무입니다. 4위는 구이대장 톱밥 네모 장작입니다. 톱밥으로 만든 장작으로 수납 및 공간 활용도 높고 화력 우수한 제품입니다. 3위는 모건장작소 캠핑 장작입니다. 가성비 좋은 캠핑 장작으로 알맞게 재단되어 있고 목장값 서비스 증정 중입니다. 2위는 지피니 참나무 훈연 미니 장작입니다. 불 상당히 빨리 붙는 제품으로 착화용으로 좋고 인체에 무해한 성분으로 구성되어 있습니다. 1위는 코멧 3중방습 국산 참나무 장작입니다. 가장 리뷰 좋은 장작으로 3중 방습 처리되어 있고 불 붙이기 쉬운 제품입니다. 시청해주셔서 감사드립니다. 구독과 좋아요 감사드리고 오늘도 즐거운 하루 보내시길 바랍니다.